హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ మనము ఈ వీడియోలో మసాలా చాయ్ ఎలా తయారు చేసుకోవాలో తెలుసుకుంటాం. ఈ టీకి చాలా హెల్త్ బెనిఫిట్స్ కూడా ఉన్నాయండి. ముందుగా మనం ఒక 2 కప్పుల వాటర్ని ఒక పాన్లోకి తీసుకోవాలన్నమాట. ఇది 2 కప్స్ ఆఫ్ టీ చేసుకుంటున్నాం అన్నమాట. దీనిలో మనం ఇప్పుడు ఒక మసాలా మిక్చర్ అనేది వేసుకోవాలి. దానికి ఏంటంటే అల్లము, లవంగాలు, మిరియాలు, చెక్క అన్నమాట. ఇవన్నీ కూడా ఏంటంటే మనకి గొంతులో గరగర ఉన్నా, లేకుంటే థ్రోట్ ఇన్ఫెక్షన్ కానీ, దగ్గు, జలుబు ఏమైనా ఉన్నా కానీ ఇవన్నీ కూడా తగ్గిస్తాయండి. మనం వారానికి ఒకసారి కానీ లేదా 2 సార్లు కానీ ఇలా తాగినట్లయితే మనకి ఆ ప్రాబ్లమ్స్ అన్నీ కూడా పోతాయన్నమాట. వీటిలన్నిటిని తీసుకొని మనం కొద్దిగానే, అంటే పర్టికులర్ ఏమీ లేదండి, రేషియో తక్కువగా తీసుకొని వీటిలన్నిటిని ఒక పౌడర్ లాగా చేసుకోవాలి. చూసారు కదా, పౌడర్ లాగా చేసేసుకొని మనం ఈ పౌడర్ని కచ్చా పచ్చగా చేసుకుంటే సరిపోతుంది. ఇవన్నీ కూడా ఏంటంటే గొంతుని బాగా మనకి ఎలాంటి ఇబ్బంది లేకుండా కూడా చేస్తాయండి. మంచిగా చాలా బాగుంటుంది మసాలా చాయ్. మనకి ఈ వెదర్కి తీసుకుంటే కూడా హాట్గా తాగితే చాలా బాగుంటుంది అనమాట. ఇది కషాయం చేసుకోవచ్చు లేదా టీ కూడా చేసుకోవచ్చు అనమాట. నేనైతే ఇవాళ టీ చేస్తున్నాను. ఇప్పుడు మనము నీళ్ళు అనేవి మరుగుతూ ఉన్నాయి కదా, ఇప్పుడు ఈ మసాలాలన్నీ ఉన్నాయి కదా, ఏంటంటే చెక్క, లవంగాలు, జింజర్, అల్లము, ఇంకా ఏంటంటే మిరియాలు వేసేసుకున్నాం కదా. జింజర్ అనేది గొంతు సమస్యల్ని బాగా తగ్గిస్తుంది. మిరియాలు అనేది కూడా బాగా గొంతులో ఏదైనా నస కానీ, దగ్గు కానీ ఏమైనా ఉంటే కూడా తగ్గిస్తుంది. ఈవెన్ ఏంటంటే మీకు సరిపడిన షుగర్ అనేది ఇప్పుడు వేసుకోండి. ఈవెన్ ఏంటంటే మనకి ఇప్పుడు చెక్క ఉంది కదా, ఈ టీ అనేది ఈవెన్ వెయిట్ లాస్కే కూడా యూస్ చేయొచ్చండి. నార్మల్గా మనం ఏదైనా కానీ హెల్తీగా తీసుకున్నట్లయితే మనకి వెయిట్ లాస్ అనేది ఖచ్చితంగా జరుగుతుందండి. పర్టికులర్గా వెయిట్ లాస్ కోసం అనేది మనం ఏమీ చేయనవసరం లేదు. హెల్తీగా మన హెల్తీ హ్యాబిట్స్ ఉంచుకుంటే సరిపోతుంది. ఇంకా ఏంటంటే ఇప్పుడు చూడండి, బాగా మరిగించేసేయాలి. ఒక 5 to 7 minutes అనేది బాగా బాయిల్ చేయాలన్నమాట. ఒకవేళ టీ చేసుకోవడం ఇష్టం లేని వాళ్ళు ఇలాగే ఇప్పుడు వడకట్టేసుకొని కషాయాన్ని తీసుకోవచ్చు. లేదంటే ఒక కప్పు వాటర్, మనం ఇందాక 2 కప్పుల వాటర్ వేసుకున్నాం కదా, ఇప్పుడు 1 కప్పు మిల్క్ వేసుకుంటే సరిపోతుందన్నమాట. దీంట్లో మిల్క్ ఒక రేషియో అనేది కూడా చాలా తక్కువ ఉంటుంది కాబట్టి మామూలుగా ఎవరైనా డైట్ చేసే వాళ్ళకి కూడా ఇది తీసుకోవచ్చు అనమాట. పూటకి కానీ తీసుకుంటే సరిపోతుంది. చెప్పాం కదండి, వారంలో ఇలా టీ తాగే వాళ్ళు కానీ లేదా మామూలుగా కషాయం తాగాలనుకున్న వాళ్ళు కూడా దీన్ని తాగితే హెల్త్కి మంచిదన్నమాట. ఇప్పుడు నేను ఒక 2 స్పూన్స్ టీ పౌడర్ వేసేసుకున్నాను. ఇప్పుడు దీన్ని బాగా మనం ఏంటంటే ఒక 5 నిమిషాలు లేదా 5 నిమిషాల నుంచి 7 నిమిషాల పాటు బాగా మరిగించుకోవాలి. నేను ఏంటంటే హెల్తీ పర్పస్ కోసం టీ పౌడర్ని అంటే పాలు వేసిన తర్వాత వేసుకున్నాను అనమాట. ఒకవేళ మీరు టీ బాగా తాగాలి, ఎక్కువ తాగాలి, ఘాటుగా రావాలి, టీ ఫ్లేవర్ ఎక్కువ ఉండాలి అనుకుంటే మీరు స్పైసెస్ అన్నీ కొట్టి వేసుకున్నారు చూడండి, అప్పుడు వేసుకుంటే సరిపోతుంది. ఇప్పుడు బాగా మనం ఏంటంటే పొంగు వచ్చేంత వరకు బాగా ఏంటంటే టీని బాగా పొంగు రానివ్వాలి. ఎప్పుడైతే పొంగు అనేది వస్తుందో మనం ఆపేసేసుకొని మనం వడగట్టేసుకోవాలన్నమాట. చాలామంది ఏంటంటే ఇలాగే వడగట్టేసుకొని డైరెక్ట్గా వడగట్టుకొని గ్లాసులో తాగేస్తూ ఉంటారు. కానీ అలా కాకుండా ఎప్పుడైనా కానీ మనం ఒక గిన్నెలోకి వడకట్టుకొని దాన్ని ఇంకొక గ్లాసులో తిరగబోసుకొని, అంటే తిరగబోసుకుంటారు కదండి, అలా తిరగబోసుకొని కానీ తాగితే చాలా టేస్టీగా ఉంటుంది. చూడండి, ఇప్పుడు బబుల్స్ ఏం లేవు. ఒకసారి మనం ఏంటంటే తిరగగాని పోసుకున్నామంటే దాంట్లో మంచిగా మనకి ఫ్రాత్ అనేది వస్తుంది. ఫ్రాత్ అంటే నురుగు అనేది వస్తుంది. ఆ ఫ్లేవర్ కూడా టీ తాగేటప్పుడు మనకి వస్తుందన్నమాట. అందుకోసం ఇలా బాగా వేడిగా టీని మనము చల్లార్చుకొని, అంటే 2-3 సార్లు తిరగొట్టుకొని తాగితే ఎంతో టేస్టీగా ఉంటుందన్నమాట. చెప్పాను కదండి, హెల్త్ వైజ్ కూడా ఈ టీ అనేది చాలా మంచిది వెయిట్ లాస్కి. తర్వాత థ్రోట్ ఇన్ఫెక్షన్ని మెయిన్గా చెప్పాలంటే జలుబు, దగ్గు ఉన్నప్పుడు రిలీఫ్ అనేది చాలా బాగా ఇస్తుందన్నమాట. చూసారు కదా ఫ్రెండ్స్, మీరు కూడా ఒకసారి ఈ టీని చేసుకోండి. ఒకసారి చేసుకొని టేస్ట్ ఎలాగా ఉందో నాకు కామెంట్లో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్.